ಬಂದು ಉಸಿರಾಟದ ತೊಂದರೆ ಇದೆ. ಈ ಒಂದು ಚಳಿ ಟೈಮಲ್ಲಿ ಬಂದು ಅಮ್ಮನಿಗೆ ತುಂಬಾ ತೊಂದರೆ. ಸೊ ಎಷ್ಟು ಕಷ್ಟ ಆಗ್ತಿತ್ತಮ್ಮ ಚಳಿ ಟೈಮಲ್ಲಿ ನೀವು ನಿದ್ದೆ ಮಾಡಬೇಕಾದ್ರೂ? నమస్తే. నా నిద్ర రాదండి నాకు అసలు. ఒక 10 నిమిషాలే పండుకుంటాను, మళ్ళీ ఆయాసం అసలు వేసే కూర్చోలు, అసలు నిద్రపోను నేను. మళ్ళీ ట్యాబ్లెట్ వేసుకుంటాము, అది మెడికేషన్ మిషన్ కూడా ఇచ్చినారు, పెట్టుకున్నా కూడా 5 నిమిషాలు పెట్టుకుంటాను, అప్పుడు బాగా అవుతుంది, అసలుకి నిద్రే పోదు. వీటికి మా ఫ్రెండ్ చెప్పి నుంచి ఇప్పుడు హ్యాపీగా మిషన్ పక్కన పడేసినానండి. ಡೈಲಿ ಮಿಷನ್ ಹಾಕೊಳ್ತಿದ್ರಾಮ ಉಸಿರಾಡೋದಕ್ಕೆ? ಅದು ಸ್ವಲ್ಪಂಗ ಕುರುಕುರುನ ಸೌಂಡ್ ಬರ್ತಾವ, ಆ ಮಿಷನ್ ఇట్టుకుంటే ಸ್ವಲ್ಪ ఫ్రీ ఇర్తా ಚೆನ್ನಾಗಿ బాగుంటాను. మళ్ళీ అది ఇట్స్ పెట్టినామంటే నాకు కూర్చొనికి రాదు, నిద్ర రాదు, పండుకునేకే వద్దు, లేసే ఉంటాను 1 గంటకి 2 గంటలకి 10 మెడికల్ ఇటు నుంచి అంత దూరం కసు కొట్టే లోపల ఒక చైర్లో కూర్చొని ఇస్తాను. ఇప్పుడు ఇంటికి వచ్చి నుంచి ఆ ప్రాబ్లమ్ లేదు. ಇವಾಗ ಎಷ್ಟು ದಿನವಾಗಿ ಇಲ್ಲಿ ಸರಾಕೆರೆಗೆ ಬಂದು ಥೆರಪಿ ತಗೊಂತಿದ್ದೀರಾ ಮ್ಯಾಮ್? 16 రోజులు అయిందండి ಈ రోజు. మరి 16 ದಿನದಲ್ಲಿ ಎಷ್ಟು ನಿಮಗೆ ಬಂದು ಸರಾಕೆರೆಯಲ್ಲಿ ನಂಬಿಕೆ ಬಂದಿದೆ? ಎಷ್ಟು ಸೂಪರ್ ರಿಸಲ್ಟ್? 4 రోజులే నాకు తెలిసిపోయిందండి. మా ఆయన జాబ్కి పోయే లోపల నేను 4 గంటలకే లేచి వాళ్ళకి క్యారేజ్ చేసుకొని ఈ ట్రీట్మెంట్ కోసమే నేను పొద్దునే వస్తాను. నేను క్లాస్ పెట్టానండి టైలరింగ్ది. వాళ్ళు 10-10:30కి వస్తారు. ఈరోజు 11 గంటలకు రాండి అని చెప్పి కంపల్సరీ ఏమైనా వదిలిపెడతానో సరైకి వదిలిపెట్టండి. చెక్ చేసినా కూడా ఆడ సామాన్స్ కొద్దిగా పాడేసి మళ్ళీ ఇంటికి వచ్చినానండి. ಇವಾಗ ಆ ಮಿಷನ್ ಎಲ್ಲಿದೆ, ಸಿಗ್ತಾ ಇಲ್ಲ, ಎಲ್ಲಾದ್ರೂ ಬಿಸಾಕ್ಬಿಟ್ಟಿದ್ರಮ್ಮ? ಯಾನೋ ಒಂದು ಕಡೆ ಅದು ಎಲ್ಲಿದೆ ಅಂತಲೂ ಗೊತ್ತಿಲ್ಲ ಅಮ್ಮನಿಗೆ. ಯಾಕೆ ಹೇಳಿ, ಅದ್ರ ಅವಶ್ಯಕತೆನೇ ಇಲ್ಲ. ಸೊ ಆ್ಯಕ್ಚುಲಿ ಅಮ್ಮ ಚಾಲೆಂಜ್ ಮಾಡಿದ್ರು ನಮ್ಮ ಹತ್ರ, ನಾನು ಇವತ್ತು ತಲೆ ಸ್ನಾನ ಮಾಡಲೇಬೇಕು ಮೇಡಮ್, ಸರಾಕೆರೆ ಬರೋಕ್ಕಿಂತ ಮುಂಚಿತವಾಗಿ ಕಂಟಿನ್ಯೂ ಆಗಿ ವಾರದಲ್ಲಿ 3 ದಿನ ತಲೆ ಸ್ನಾನ ಬಂದರೆ ಫುಲ್ಲು ಕೋಲ್ಡ್ ಆಗುತ್ತೆ, ನೆಗಡಿ ಆಗಿಬಿಡುತ್ತೆ, ಉಸಿರಾಟದ ತೊಂದರೆ ಆಗುತ್ತೆ. ಇವತ್ತು ಸ್ಟೀಮ್ ಥೆರಪಿ ತೊಗೊಂಡಿದ್ದೀನಿ, ಆಗುತ್ತಾ ಇಲ್ಲ ನೋಡ್ತೀನಿ ಅಂತ ಚಾಲೆಂಜ್ ಮಾಡಿದ್ರು. ಆ ಥರ ಏನೋ ತೊಂದರೆ ಅನ್ನಿಸ್ತಮ್ಮ? అది తలస్నానం చేసిన వెంటనే ఒక 2 నిమిషాలండి వర్షము ఇలా నీళ్ళు కారేది. ఇంటికి వచ్చినాక కావాల్సిన 2 రోజులు తలస్నానం సన్నీలే చేసుకొచ్చినాను. ಬೇಕಂತ ಸ್ನಾನ ಮಾಡಿ కావాల్సినవి చేసుకొని మళ్ళీ మా ఇంటికాటికి రాఘవేంద్ర గుడి వరకు నడుచుకునే వచ్చినాను. మళ్ళీ 10 మెట్టికలు ఎక్కితే నాకు ఆయాసం కూర్చుంటాను. ఇప్పుడు ఆల్రెడీ 8 నుంచి ఇంత దూరం నడుచుకుంటూ రావాలంటే నాకు కెపాసిటీ. ಅಷ್ಟು ಸೂಪರ್ ಆಗಿ ಅಮ್ಮನಿಗೆ ರಿಸಲ್ಟ್ ಬಂದಿದೆ. ಸೊ ಅಮ್ಮ ಬಂದು ಇನ್ನೂ ಆರೋಗ್ಯ ಚೆನ್ನಾಗಿ ಪಡ್ಕೊಳ್ಳಿ, ಅಪ್ಪಾಜಿನೂ ಕೂಡ ಇನ್ನೂ ಕಂಟಿನ್ಯೂ ಆಗಿ ಸರಾಕೆರೆಗೆ ಬರಲಿ ಅಂತೇಳಿ ದೇವರಲ್ಲಿ ಪ್ರೇಯರ್ನ ಮಾಡ್ಕೊಳ್ಳೋಣ. సో భాగ్యలక్ష్మి అమ్మకు కూడా ತುಂಬ ధన్యవాదాలನ್ನ తెలుసోಣ. మా ఫ్రెండ్ కూడా నాకు అడిగిందండి, మిషన్ తీసుకుందామని ఉన్నారండి. మా ఇంట్లో 4 ఉన్నాము. ఫస్ట్ నీ తీసుకో, నేను తీసుకున్నాకంటే మా ఫ్రెండ్ నా మాట కాదనలేక నిన్ను ఎదురు వచ్చి బుక్ చేసినాము. నా చేతిలో ఇచ్చి నువ్వే అమౌంట్ కట్టాలండి. ಏನಪ್ಪಾಜಿ?